ఇట్లా పెట్టాలి. ఇంకా ఇందాక ఇట్లా కదా పెట్టిందా. ఇప్పుడు ఏం చేయాలంటే ఇట్లా పెట్టావు ఫాస్ట్ కదా. లాస్ట్కి రాదు, ఓన్లీ ఈ వైపుకే. ఈ వైపు పెట్టినా రాదు, ఈ వైపు మాత్రమే. ఇట్లా పెడితే రాదు, ఓన్లీ ఈ వైపు. ఏమంటా ఓకేనా? ఒక్క నిమిషం ఒక్కసారి ఒక్క క్షణం తెలుసా ఎంత భయం వేసింది తెలుసా. ఎవరో వస్తున్నారు, ఇంట్లో దహపడుతుంది. సరే నేను చెప్తానులే అన్న. చెప్పాను నిలబడి